హాయ్ అండి, ఎలా ఉన్నారు అందరూ? ఈ వీడియోలో మనం బ్యూటిఫుల్ డిఐవై క్రాఫ్ట్ చూద్దాం. బ్యూటిఫుల్ హ్యాండ్మేడ్ ఉలెన్ బర్డ్స్ అండి. హ్యాండ్మేడ్ గిఫ్ట్స్ అంటే ఎప్పుడు స్పెషలే కదా, ఎందుకంటే మనకి ఇష్టమైన వాళ్ళకి మన చేతులతో మనం ఏదైనా చేసిస్తే ఆ హ్యాపీనెస్ వేరుంటాయి. ఇవి బ్యూటిఫుల్ ఉలెన్ బర్డ్స్ అండి. వీటితో చాలా రకాలైన క్రాఫ్ట్స్ చేయొచ్చు. నేను ముందు ముందు వీడియోస్లో మీకు తప్పకుండా చూపిస్తాను. చాలా ఈజీ ఇది చేయటం కూడా. ఒక 10-15 మినిట్స్ పడుతుంది అంతే. సో ఎలా చేయాలో చూద్దాం. దీనికి కావాల్సినవి 3 కలర్స్ ఆఫ్ ఉలెన్ థ్రెడ్స్ తీసుకోవాలండి. నేను ఇక్కడ గ్రీన్, బ్లూ అండ్ పింక్ కలర్ తీసుకున్నాను. అలానే చిన్నవి బ్లాక్ కలర్ స్టిక్కర్స్, ఫ్యాబ్రిక్ గ్లూ కానీ హాట్ గ్లూ కానీ తీసుకోవాలి. అలానే రెడ్ కలర్ బీడ్స్, సిజర్, అలానే ఒక రెక్టాంగులర్ బాక్స్ తీసుకోవాలి. సో ఇప్పుడు ఫస్ట్ ఏం చేయాలంటే ఈ రెక్టాంగులర్ బాక్స్లో ఈ లెంత్ యూజ్ చేస్తామన్నమాట మనం. సో ఫస్ట్ ఒక కలర్ తీసుకొని దాన్ని ఏం చేయాలంటే వర్టికల్గా రోల్ చేసుకోవాలి. వర్టికల్గా అంటే పోగులు పోసుకోవటం కానీ తిప్పుకోవటం అంటారు కదా, అలా 50 టైమ్స్ రోల్ చేసుకోవాలి. రోల్ చేసుకునేటప్పుడు లూజ్ అవ్వకుండా టైట్గా పట్టుకొని కరెక్ట్గా రోల్ చేసుకోవాలి. 50 రౌండ్స్ రోల్ చేసుకొని కట్ చేసుకోవాలి. అలా కట్ చేసుకున్నప్పుడు మనకి ఒక పర్టికులర్ లెంత్కి వస్తాయి అన్నమాట. ఇది ఫస్ట్ సెట్ ఆఫ్ వూల్. ఇప్పుడు సెకండ్ కలర్ తీసుకొని సెకండ్ కలర్ని కూడా సేమ్ అలానే వర్టికల్గా 50 టైమ్స్ రోల్ చేసుకోవాలి. ఒకటి గుర్తుంచుకోవాల్సింది ఏంటంటే మనం రోల్ చేసేటప్పుడు కరెక్ట్గా టైట్గా పట్టుకొని రోల్ చేయాలి. లూజ్గా రోల్ చేసామంటే ఒకటి పొడవుగా ఒకటి చిన్నగా వచ్చేస్తుంది. సో రోల్ చేసేటప్పుడు కరెక్ట్గా రోల్ చేసుకొని కట్ చేసుకోవాలి. సో ఇది కూడా 50 రౌండ్స్ రోల్ చేసుకున్న తర్వాత అక్కడికి కట్ చేసేసుకుంటే సేమ్ ఇందాకటి దానిలానే మనకి సెకండ్ బ్యాచ్ వస్తుందన్నమాట. సో 1, 2. నెక్స్ట్ అది థర్డ్ సెట్ ఏం చేయాలంటే మనం ఆపోజిట్ సైడ్, అంటే ఇందాక రోల్ చేసిన సైడ్ కాకుండా ఆపోజిట్ సైడ్ రోల్ చేసుకోవాలి. ఇది కూడా అలానే 50 రౌండ్సే రోల్ చేసుకోవాలి. ఫస్ట్ 2 అటు, థర్డ్ 1 ఇటు 50 రౌండ్స్ రోల్ చేసుకొని దీన్ని కూడా అలానే కట్ చేసి పెట్టుకోవాలి. రోల్ చేసుకున్న తర్వాత మనం కరెక్ట్గా అన్నీ ఒకే లెవెల్లో ఉందా థ్రెడ్, లేదు ఒకటి కొంచెం పైకి కిందకి ఉన్నదా అని సెట్ చేసుకొని అన్నీ ఒకటే లెవెల్లో సెట్ చేసి పెట్టుకోవాలన్నమాట. సో ఇప్పుడు మనకి 3 సెట్స్ 1, 2, 3 సెట్స్ ఆఫ్ థ్రెడ్స్ రెడీ అయ్యాయంట. ఒకటి తీసుకొని ఇప్పుడు ఒక థ్రెడ్ తీసి పక్క పెట్టేసుకుందాం. ఒక సెట్ని కరెక్ట్గా లెవెల్ చేసుకొని మొత్తం ఒకే లెవెల్లో ఉన్నాయో తీసుకొని ఎగ్జాక్ట్గా హాఫ్కి మనం ఇందా తీసుకున్న థ్రెడ్తో టైట్గా రోల్ చేసుకొని నాట్ వేసుకోండి. నాట్ వేసుకునే ముందు మిడిల్కి ఉందా, కరెక్ట్గా సెంటర్కి వేస్తున్నామా లేదా అని కరెక్ట్గా చెక్ చేసుకొని దాన్ని ఎంత టైట్గా కుదిరితే అంత టైట్గా రోల్ చేసుకోండి. ఒకసారి రోల్ చేసుకొని నాట్ వేసుకోండి. ఎందుకంటే లూజ్గా మనం నాట్ వేసుకున్నామంటే మనం బర్డ్కి చేసేటప్పుడు దాన్ని చక్కగా బెండ్ చేసి మనం పెడతాం కాబట్టి ఉన్న థ్రెడ్స్ లూజ్ అయిపోయి బయటకు వచ్చేసే ఛాన్సెస్ ఉంది. సో అందుకని 1-2 సార్లు టైట్గా 1-2 ముళ్ళు వేసుకొని టైట్గా నాట్ వేసుకోండి. సో ఇప్పుడు ఒకటి నాట్ వేసేసుకున్నాం. ఇప్పుడు నెక్స్ట్ కలర్ తీసుకొని దాంట్లో నుంచి కూడా ఎందుకు ఒక థ్రెడ్ తీసుకోమంటున్నా అంటే మనకి సేమ్ కలర్ ఒక్కొక్కసారి ఉండొచ్చు, ఉండకపోవచ్చు. సో అందుకని ఒకటి తీసుకొని పెట్టుకుంటున్నాం అనమాట. సో ఇప్పుడు దీన్ని ఇందాక మనం 3 వేసుకున్న సెట్ మీదకి వేసుకోవాలి. ప్లస్ సింబల్ టైప్లో ఎగ్జాక్ట్గా హాఫ్కి వేసుకోవాలి. 3 వేసుకున్నది కిందకు ఉంటుంది, అదొకలా పైకి ఉంటుంది. ఇప్పుడు దాన్ని మధ్యలోకి మర్చుకోవాలి. అంటే
ఒకదాన్ని ఒక సైడ్కి, ఇంకొకదాన్ని ఇంకో సైడ్కి, వీడియోలో చూపించినట్టు అటు ఒక పక్కకి ఇటొక పక్కకి కరెక్ట్గా మనం సెట్ చేసుకోవాలి. అవి కూడా ఎడ్జెస్ ఈక్వల్గా ఉండేటట్టు చూసుకోవాలి. ఎడ్జెస్ ఈక్వల్గా ఉంటేనే మనకి షేప్ కరెక్ట్గా వస్తుందన్నమాట. ఇప్పుడు ఏం చేయాలంటే ఒకటికి 2 సార్లు కరెక్ట్గా లెవెల్ చూసుకొని, ఇప్పుడు మనం తీసి పెట్టుకున్నాం కదా సెకండ్ బ్యాచ్ని కూడా ఇందాక మనం ఎలాగైతే ముడి వేసుకున్నామో అలానే టైట్గా మధ్యలో, అంటే మనకి జాయింట్ అడ్జసెంట్ పాయింట్ అని ఉంటుంది కదా, మధ్యలో 2 కలిసిన చోట కన్నా కొంచెం పైకి గట్టిగా టైట్గా ముడి వేసుకోవాలి. టైట్గా ముడి వేసుకోకపోతే దారాలు పోగులో నుంచి ఊడి బయటకు వచ్చేసే ఛాన్సెస్ ఉన్నాయి. సో అది జాగ్రత్తగా మనం ముడి వేసుకోవాలి. ముడి వేసుకున్న తర్వాత ఇప్పుడు ఏం చేయాలంటే ఇంకొక సైడ్ మనకు ఓపెన్ ఉంది, ఆ ఓపెన్ కూడా కవర్ చేసుకోవాలి. కాబట్టి మనం ఏం చేయాలంటే ఇప్పుడు దాన్ని కరెక్ట్గా లెవెల్ చేసుకొని ఇంకొక థ్రెడ్ తీసుకొని అక్కడ కూడా ఇందాక మనం ఎలా అయితే ముడి వేసుకున్నామో ఇటు సైడ్ కూడా సేమ్ అలానే ముడి వేసుకోవాలి. చూసారా, నాకు ఇక్కడ పింక్ కలర్తో ముడి వేస్తున్నాను, ఎందుకంటే పైన మనం ఓవరాల్ వేసేటప్పుడు పింక్ వేస్తున్నాం కాబట్టి నేను ఆ పింక్ కలర్ థ్రెడ్ తీసుకొని ముడి వేసుకుంటున్నాను. మీకు సేమ్ కలర్ థ్రెడ్ ఉంటే ఆ సేమ్ కలర్తో కూడా వేసుకోవచ్చు. సో అటొక ముడి ఇటొక ముడి వేసిన తర్వాత మన థర్డ్ బ్యాచ్ని తీసి ఇందాక బ్లూది ఎలాగైతే పెట్టుకున్నామో ఇప్పుడు దీన్ని కూడా సేమ్ అలానే పైన పెట్టుకొని ఈ 2 కలర్స్ని కలిపి పట్టుకోవాలి. సో ఇప్పుడు ఇందాకటి మళ్ళీ 2 ఒక పక్కకి ఒక పక్కకి మనం టైట్గా సెట్ చేసి పట్టుకొని ఎడ్జెస్ లెవెల్ చేసుకోవాలి. మనం బర్డ్ నీట్నెస్ మొత్తం ఈ లెవెలింగ్ చేసుకోవటంలోనే ఉంటుందండి. సో కాబట్టి జాగ్రత్తగా మొత్తం ఒక చోటుకు లాగి జాగ్రత్తగా దాన్ని లెవెల్గా చేసుకొని ఇప్పుడు ఆ రెండింటిని కలిపి మనం ఇక్కడ ఒక నాట్ వేసుకోవాలి. ఇక్కడ వేసుకునేటప్పుడు మనకు వాల్యూమ్ కొంచెం ఎక్కువ పోగులు కాబట్టి కొంచెం గట్టిగా పట్టుకొని ఒక 2-3 సార్లు తిప్పుకొని అప్పుడు నాట్ వేసుకోండి. అలా వేసుకుంటే ఏమవుతుందంటే మనకి కొంచెం ఈజీగా ఉంటుంది, ఊడిపోకుండాను ఉంటుంది, ఎందుకంటే మనకి పోగులు కొంచెం ఎక్కువ కదా. సో ఇప్పుడు అలా వేసుకొని టైట్గా నాట్ పెట్టేసుకొని ముడి వేసేసుకోండి అనమాట. మనం ముడి వేసుకునే దాన్ని బట్టి మనకు బర్డ్ షేప్ అన్నది వస్తుంది. ఇప్పుడు ఇక్కడ ముడి వేసుకునే దాన్ని బట్టి బాడీ షేప్ అన్నది వస్తుంది అనమాట మన బర్డ్కి. ఇప్పుడు ఏం చేయాలంటే మన థర్డ్ సెట్ ఆఫ్ వూల్ ఉంది కదా, దాన్ని ఏం చేయాలంటే ఫస్ట్ బ్యాక్ సైడ్ మొత్తం లెవెల్ చేసుకొని మన వైపుకు తిప్పుకొని బర్డ్ని ఈ థర్డ్ సెట్ని క్రాస్గా, అంటే ఒక సైడ్ నుంచి ఇంకో సైడ్కి, అలానే మళ్ళీ అటుపక్క నుంచి ఆ సైడ్ నుంచి ఈ సైడ్కి, అంటే ఎక్స్ మార్క్ లాగా క్రాస్గా వేసుకోవాలి. క్రాస్గా వేసుకోవటం వల్ల ఏమవుతుందంటే మనకి చక్కగా బర్డ్కి పక్కన ఫెదర్ వస్తుంది కదా, ఆ రెక్కల్లాగా మనం సెట్ చేసుకుంటాం అన్నమాట. సో ఇప్పుడు మొత్తం మళ్ళీ ఒకసారి లెవెల్ చేసుకొని ఒక 1 ఇంచ్ మనం ఇందాక వేసుకున్న దానికన్నా ఒక 1 ఇంచ్ కిందకి నాట్ వేసుకోవాలి. వీడియోలో చూపించినట్టు ఒక 1 ఇంచ్ కిందకి నాట్ చేసుకోవాలి. పైకి వేసేసామంటే మనకి బర్డ్ షేప్ అంత ఇదిగా రాదు ట్రిమ్ చేసుకున్నప్పుడు. సో అందుకని ఒక 1 ఇంచ్ కిందకి మనం వేసుకోవాలన్నమాట. కిందకి వేసుకొని ముడి వేసేసుకోవాలి. ఎక్కడైనా సరే మనం ముడి వేసుకునే దాన్ని బట్టే ఆ షేప్ అన్నది, ఆ ఫిట్నెస్ అన్నది వస్తుంది అనమాట మనకి. సో టైట్గా ముడి వేసుకుంటే మనకు అక్కడ వరకు లాక్ అయిపోయి పోగులు ఊడిపోవు, మనకు బర్డ్ షేప్ కూడా కరెక్ట్గా వస్తుంది. ముడి వేసుకున్న తర్వాత ఇప్పుడు అసలు చేయాల్సింది ఏంటంటే మనం ఇప్పుడు 3 కలర్స్ వాడాం కాబట్టి బ్యాక్ సైడ్ మనకు కొంచెం చిందరవందరగా ఉంటుంది. సో దాన్ని మనకి బర్డ్ ఫెదర్ లాగా కరెక్ట్గా షేప్ రావడానికి ముందు పార్ట్ని గట్టిగా పట్టుకొని సిజర్ తీసుకొని వెనకమాల పార్ట్ని మంచిగా వీ షేప్లో మనం ట్రిమ్ చేసుకోవాలి. ఆ ట్రిమ్ చేసుకోవటంలోనే మనకు బర్డ్ ఫెదర్ అన్నది యాక్చువల్గా వస్తుంది. సో ఆ ట్రిమ్ చేసుకోవటం కొంచెం గట్టిగా పట్టుకొని, ఎందుకంటే పోకులు ఎక్కువ ఉంటాయి కాబట్టి
సిజర్ గట్టిగా పట్టుకొని బ్యాక్ సైడ్ కరెక్ట్గా ట్రిమ్ చేసుకోండి. ట్రిమ్ చేసుకునేటప్పుడు పైన కింద మనకి కరెక్ట్ ఒకే లెవెల్లో ఉన్నాయా లేదా అని చూసుకొని ట్రిమ్ చేసుకుందాం. బికాస్ ట్రిమ్ చేసుకుంటేనే మనకి వెనకమాల పార్ట్ అనేది కరెక్ట్గా వస్తుంది. ఇలా లేదంటే చిందరవందరగా ఉంటుందన్నమాట. మన బర్డ్ అంతా చూడటానికి బాగోదు. సో ఇప్పుడు మనకు బర్డ్ రెడీ అయిపోయింది. బర్డ్ రెడీ అయిపోయింది కదా. సో బ్లాక్ స్టిక్కర్స్ తీసుకొని ఐస్ కోసం అటొకటి ఇటొకటి పెడదాం. సో కింద పార్ట్ ఏది పై పార్ట్ ఏది చూసుకొని దాన్ని బట్టి బ్లాక్ స్టిక్కర్ని పెట్టుకోండి. ఈ స్టిక్కర్కి బదులు మీరు ఏమైనా బ్లాక్ కలర్ బీడ్స్ లాంటివి ఉన్నా కూడా యూస్ చేసుకోవచ్చు. నేను స్టిక్కర్ అంటే మనకి రెడీగా అవైలబిలిటీలో ఉంటాయి కాబట్టి స్టిక్కర్స్ యూస్ చేశాను. అటుపక్క పెట్టిన దాన్ని బట్టి చూసుకొని ఇటుపక్క పెట్టుకోండి. నెక్స్ట్ వచ్చేసి మనకి ముక్కు బర్డ్ బీడ్ పెట్టుకోవడానికి మనం ఇందాక రెడ్ కలర్ బీడ్స్ తీసుకున్నాం కదా, వాటిని యూజ్ చేద్దాం. సో రెడ్ కలర్ బీడ్స్ అంటే ఏ రకమైన బీడ్స్నైనా వాడుకోవచ్చు. మనం ఇవే వాడాలి అనే అయితే రూల్ లేదు. మనం నార్మల్లీ వాడే ఏ రకమైన రెడ్ బీడ్ అయినా తీసుకొని ఒకటి ఏదో ఫ్యాబ్రిక్ గ్లూతో కానీ లేదు సో ఇట్లాంటి కొంచెం షైన్ ఉన్న బీడ్ నేను తీసుకున్నాను. సో ఆ బీడ్ తీసుకొని ఫ్యాబ్రిక్ గ్లూతో కానీ లేదు హాట్ గ్లూతో కానీ మీ దగ్గర ఏ గ్లూ అయితే అవైలబిలిటీలో ఉందో ఆ గ్లూతో కరెక్ట్గా ఐస్ మధ్యలో వచ్చేటట్టు చూసుకొని గ్లూ వేసి స్టిక్ చేసుకోవాలి. స్టిక్ చేసుకునేటప్పుడు చూసుకొని కరెక్ట్గా సెంటర్లో ఉందా అన్నది చూసుకొని మనం స్టిక్ చేసుకుందాం. అంతేనండి, మన బర్డ్ రెడీ అయిపోయింది. ఈ బర్డ్ని యూజ్ చేసి చాలా చాలా క్రాఫ్ట్స్ చేసుకోవచ్చు. నేను ఇంకా పోను వీడియోస్లో మీకు చూపిస్తాను. నచ్చాయండి ఈ ఫ్లవర్, ఈ బ్యూటిఫుల్ బర్డ్స్? నచ్చితే కనుక తప్పకుండా మా వీడియోని లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఛానల్కి. ప్లీజ్ మీ ఫ్రెండ్స్తో కూడా షేర్ చేయండి. ఇట్లాంటి ఎన్నెన్నో బ్యూటిఫుల్ క్రాఫ్ట్స్ ఇంకా పోను చాలా ఉంటాయి మన ఛానల్లో. సో మన ఛానల్ని ప్లీజ్ షేర్ చేయండి. మీరు షేర్ చేస్తేనే నలుగురికి వెళ్తుంది. అలానే వెళ్తేనే వ్యూస్ పెరిగితేనే మన ఛానల్కి ఇంకా మంచి పేరు వస్తుంది. సో I hope you liked your video. Please don't forget to like, share and comment below.